네, 여러분, 여기의 형입니다. 오늘 제가 장작을 샀는데 눈이 오네요. 아무튼 네, 제가 올 겨울 날려고 장작 2루베를 샀어요. 근데 인터넷에 찾아봐도 2루베가 정확히 어느 정도 양인지 자세하게 나와 있지 않더라고요. 그래서 아까 이렇게 길게 못 담고 잠깐 담긴 했지만 2루베가 어느 정도인지 대충 보여드린다면은 네, 요 정도, 이 정도가 2루베입니다. 2루베. 장난 아니게 많습니다. 좀 정리를 하려고 합니다. 진짜 양이 많더라고요. 진짜 깜짝 놀랐습니다. 이 많은 양을 언제 정리를 해야 될지 생각보다 이렇게 많아가지고 깜짝 놀랐습니다. 요거를 2루베인데 1루베에 15만원 주고 샀는데 토탈 30만원이죠 30만원 사니까 이제 그래야 무료 배송 해준다고 그래가지고 2루베를 했는데 이게 솔직히 집에서 장작도 하고 캠핑 나가서 쓸 장작도 그냥 이걸로 쓰고 하려고 샀습니다. 정확히 2루베가 어느 정도 양이 나오는지 좀 쌓아놓고 나중에 보여드릴 수 있도록 하겠습니다. 보시면 여기다가 이제 이렇게 좀 쌓아 놓으려고 합니다. 이게 가능할지 모르겠어요. 다 진짜 보시면 장난 아니에요. 너무 많아. 좀 우습게 생각했는데 우습게 볼 일이 아니야. 지금 장작 쌓기 하고 있는데 반도 못했습니다. 반도. 네, 지금 한 4분의 1 정도 옮겼거든요. 이 이상은 너무 힘들어서 좀 쉬었다 하려고. 오늘 하루 만에 하는 건 힘들 것 같고 한 이틀 정도 걸릴 것 같습니다. 느낌상. 생각보다 이렇게 겁나 많아가지고 어우씨, 깜짝 놀랐어. 이게 좀 앞이 아니라 뒤로 좀 들어가야 되니까 이거 일을 너무 크게 벌리는 게 아닌가 싶네. 눈이 또 잠잠해지니까 또 갖다 옮기고 싶은 마음이 또 샘솟네요. 아무튼 어느 정도 정리가 다 되면 올 수 있도록 하겠습니다. 여러분, 어제 제가 나무 받았잖아요. 다음날인데 이렇게 눈이 와 버렸습니다. 일단 눈을 좀 쓸어주고요. 나무에도 눈이 너무 많이 쌓여 있어. 아따. 그러면 이제 나무를 본격적으로 정리를 해볼 수 있도록 하겠습니다. 보이시나요? 이게 4분의 1을 정리하고 남은 건데 2루베. 약간 뻥카가 있긴 한데 일단 정리를 한번 해보도록 하겠습니다. 어제처럼 그루마 갖고 와서 정리를 한번 해도록 하겠습니다.
여러분, 이루베 함부로 시키지 마세요. 혼자서 할 수 있는 그런 캐파가 아닌 것 같아. 아무튼 어제 이어서 추가로 또 나무를 옮기도록 하겠습니다. 진짜 시중에서 나무는 이렇게 1루베, 2루베 이런 식의 파는데 도저히 이게 정확히 수량이 얼마나 될지가 가늠이 안 오더라고요. 저는 솔직히 그래서 이렇게 시켜본 거거든요. 처음 시켜본 거라서 2루베. 네, 원래는 한 면으로 다 싸려고 그랬었는데 그렇게는 못할 것 같아요. 왜냐면 양이 너무 많아서 한 면으로 싸질 못해. 그리고 제가 어제 장작을 좀 썼어요. 화목난로로 좀 써가지고 100%의 양은 아니지만 그래도 이 정도면은 엄청 많은 거라고 생각합니다. 나무를 한번 차곡차곡 정리를 해봐야죠. 이렇게 어떤 분들은 이렇게 약간 비 안 맞게 처마 아래다든가 뭐 이런 쪽에다 할 텐데 저는 이렇게 쌓아 놓고서 위에 뭐 덮개로 씌우려고요. 왜냐면은 화목난로 하는데 너무 이렇게 왔다 갔다 하는 것도 힘들더라고요. 이거는 태워야겠다. 이렇게 약간 모양이 좀 이상한 거는 따로 빼놨다가 바로 불살라 주도록 하겠습니다. 이게 캠핑용 장작은 아니지만 어느 정도 캠핑할 때 쓸 수 있지 않을까? 그런 생각도 한번 해봅니다. 좀 잘라서 쓰면 충분히 쓸 수 있을 것 같아요. 저 또 장작 쪼개기가 있잖아요. 한 4월까지는 불멍도 하고 하니까 네. 그래서 4월까지 충분히 다 쓸 수 있을 것 같습니다. 와, 이거 정리하는 것도 일이야. 여러분, 전원주택의 삶이 이렇습니다. 그러면 저는 무건수행을 좀 해야겠어요. 너무 빡세. 바람에 막 쓰러지고 그러는 거 아니겠지? 네, 좀 장작을 나르다가 너무 더워가지고 외투 벗고서 좀 요만큼 쌓았는데 더 이상 쌓으면 좀 위험할 것 같아서 여기다가 좀 더 이렇게 쌓으려고 하고 있습니다. 그리고 막 짜투리 막 가루 같은 것들 많이 나오더라고요. 그래가지고 요 앞에다가 이제 본파이어 하나 꺼내가지고 짜투리 태워가면서 마저 정리를 하려고 합니다. 그러면은 정확하게 2루베 정도면 어느 정도 나오는지 제가 싹 다 정리하고 다시 돌아올 수 있도록 하겠습니다. 네, 여러분, 이제 보시면은 장작을 다 옮기고 이렇게 짜투리들 남았습니다. 짜투리들 남았는데 이걸 어떻게 할 거냐, 이렇게 본파이어에다가 집어넣어 가지고 싹 다 태울 거예요. 그리고 제가 2루베 샀다고 했었잖아요. 제가 이제 정리를 다 했습니다. 자, 2루베 하면은 요 정도 나와요. 요 정도 제 거의 어깨 높이까지 이렇게 쌓았어요. 그 다음에 자리가 없어서 여기다가 이렇게 쌓고 옆에다가 또 이렇게 쌌어요. 그리고 보시면은 이제 오늘 화목난로 때우려고 이렇게 쉘프 컨테이너 50짜리에다가 이렇게 넣어놨고요. 네, 이렇게 정리를 다 했는데, 자, 요거 장작 한 망에 한 9,000원, 많게는 10,000원에 팔기도 하죠. 자, 사이즈 보이시나요? 저게 10,000원인데 지금 이렇게 해서 30만 원이에요. 올려놓고 볼까요? 따가워. 요 앞에 요만큼만 사도 장작으로 이렇게 사면은 요 정도가 30만 원 나올 거예요. 근데 실제로 봤을 때 요거 하고도 한 반이 더 있어요. 반. 어떻게 보면 반이 더 있는 거예요. 그러니까 캠핑 장작 사는 것보다는 싼 거죠. 그리고 제가 서 있을 때 제가 한 170 되거든요. 이 정도 나옵니다. 이 정도 나오고, 네, 이거의 반 이상이 더 있어요. 이 입구 쪽에도 해서. 그러면은 대충 30만 원이면 2루베가 어느 정도 나오는지 아시겠죠? 너무 힘들었습니다. 그리고 짜투리 남는 거는 여기 본파이어에다가 다 이제 쓸어 넣어줘야죠. 네, 여기다 다 때려 넣습니다.
아따, 진짜 많네요. 진짜 많아. 연기가 장난 아니게 나오네요. 이게 본파이어라고 뭐 연기가 안 나는 게 아니라 장작의 품질이 중요합니다. 저희 짜투리들이 막 물 많이 먹은 그런 거라서 저렇게 연기가 많이 나요. 여기다 이제 다 이렇게 담아줘야죠. 요거 여기 이렇게 앞쪽에 쌓아 놓은 거랑 이쪽에 이렇게 쌓아 놓은 거 두 개 한 2주? 한 일주일 안에도 요 앞에 쌓아 놓은 거는 주구장창 떼면은 다 쓸 수 있을 것 같아요. 2루배면은 뭐 계속 떼면 한 달 반 정도면 다 쓸 수 있다고 그렇게 말씀하시는데, 집에서 화목난로 떼는 게 좀 은근히 번거로워서 매일매일 불을 피울지는 모르겠지만 그냥 요 앞마당에서 불멍하고 싶을 때 쓰거나 이러면 될 것 같아서 이렇게 사놨습니다. 지금까지 이렇게 장작 2루배가 어느 정도인지 한번 보여드리려고 이렇게 영상에 담아 봤는데, 전원주택 사시거나 뭐 화목난로 쓰시는 분들 중에 2루배가 어느 정도인지 궁금하셨던 분들에게 궁금증 해소가 되는 시간이 되었었으면 좋겠습니다. 그리고 어차피 저 장작 쪼개기도 있으니까 뭐 캠프파이어 할 때 뭐 장작 쪼개면서 써도 되니까, 그래서 이렇게 화목난로용 장작으로 구입을 했었습니다. 그러면은 캠핑이 아닌 다양한 영상으로 더 자주 찾아뵐 수 있도록 할게요. 그럼 여러분 오늘도 이렇게 봐주셔서 감사하고요. 다음에 또 뵙겠습니다. 그럼 들어가 보겠습니다.